이렇게 되게 단순한 구강장치 1세대라고 불리는 이 아래턱을 당겨서 고정시켜주는 이 1세대 장치는 저희 어머니의 수면 무호흡증을 고치기 위해서 한 20여 년 전에 만들었습니다. 근데 이게 턱을 당겨서 기도를 연다는 의미에서는 괜찮은 방법인데 사용자 입장에서는 되게 사용하기 불편한 문제가 있었습니다. 그래서 이제 좀 더 개선된 2세대를 개발을 했습니다. 턱을 자유롭게 움직일 수 있는 그런 개념의 장치를 개발해서 전에 꽉 고정시키는 것보다 훨씬 좋다 라고 하는 피드백을 들었죠. 거기에 더해서 이제 턱의 위치에 따라서 효과가 달라지고 이 치아에 받는 부담이나 턱 관절에 갖는 부담이 되게 편차가 큽니다. 그래서 턱의 위치를 잡는 게 되게 중요한데 이게 보통 쉬운 일이 아닙니다. 되게 구강장치에 그렇게 전문적이지 않은 곳에 가면 턱의 위치를 잡는 게 제대로 못해서 효과가 없다, 또 부작용이 생겼다, 여러 가지 이유가 다 턱의 위치에 따른 문제입니다. 그래서 이렇게 턱의 위치를 조절할 수 있는 조절기를 부착하는 게 제 3세대 장치입니다. 이거는 상당히 완성도도 있고 사람들이 자유자재로 조절해가면서 내가 가장 최적화된 위치를 찾아서 사용할 수 있게 됐기 때문에 되게 결과치들이 좋았습니다. 중증의 환자를 대상으로 임상시험을 하게 되었죠. 서울대병원, 분당서울대병원, 전북대학병원 이 세 군데 치과가 아닌 이비인후과에서 진행을 했고 이 임상시험의 조건이 뭐였냐면 그렇게 이미 선정된 턱이 밀려서 턱이 작아서 구강이 좁아서 이런 경우가 아닌 그냥 무호흡 지수가 아주 심한 중증 환자들을 미리 선정을 해서 적용을 하는 거였기 때문에 원인을 정확히 의사가 선정해서 하는 거하고는 결과값이 예측할 수가 없었죠. 이게 해당이 안 될 수도 있는 경우도 있고 원인이 다른 경우가 더 복합적이라면 개선 효과는 훨씬 떨어질 수 있었기 때문에 그렇지만 결과는 평균 한 70몇 프로 정도가 개선되는 걸로 나왔죠. 어떤 사람은 거의 완벽하게 해결이 됐고 90%, 80%, 70%, 50% 이상 대부분이 이제 그 정도 나오는데 가끔 특이하게도 20%밖에 개선이 안 됐다. 그런 경우는 또는 30%밖에 안 됐다. 그런 경우는 의사가 턱의 위치를 제대로 못 잡았을 경우에 기도 확장 정도가 제대로 안 되니까 당연히 효과는 부족했던 것이죠. 그래서 이 턱의 위치를 정확히 잡도록 안내를 하고 이제 제대로 잡고부터는 이제 이 결과치가 훨씬 좋아졌는데 어쨌거나 턱이 뒤로 떨어지지 않았는데도 효과가 부족하다는 것, 그러면 다른 원인들이 복합적으로 있다는 거죠. 그래서 저는 이 다른 원인들이 무엇이냐, 이 턱만 잡아서 안 되는 또는 부족한 그 문제를 해결하기 위해서 이제 연구를 하고 고민을 했는데요. 이 사용자들과의 피드백, 이걸 했는데 어떨 때는 문제가 생기고 어떨 때는 좋고 어떻게 하면 불편하고 이런 것들을 다 직접적으로 정말 살아있는 현장의 소리를 듣다 보니까 제가 훨씬 더 이 문제를 해결하는 방법을 찾기가 쉬웠죠.
그래서 이제 개발된 게 비강 확장기를 개발했습니다. 이게 뭐냐면 코 안에다가 이렇게 껴서 이 실리콘이 벌어지는 탄력으로 비강을 넓혀주는 거죠. 사실 코골이 하면 코의 문제일 것 같지만 코의 문제보다는 이 기도가 막히는 원인은 혀가 또는 턱이 주 원인이거든요. 하지만 코가 막히면 그 문제가 더 가중되기 때문에 코 막힘을 해결하는 것은 매우 중요하죠. 그래서 코골이 하면 병원 가면 그 코를 뚫는 수술들을 하는데 이제 그닥 효과를 못 보는 경우들이 코가 아닌 이 기도 자체의 문제인 경우들이 많다는 거죠. 그래서 일단 구강장치를 써서 턱을 잡아주고 혀의 공간을 좀 확보했는데 효과가 부족하다 봤더니 이 코가 막힌 경우죠. 그래서 이걸 개발해서 코에 숨을 더하다 그래서 코숨 플러스라는 이름으로 만들었죠. 이 비강 안쪽을 넓혀주고 밸브를 확장시켜주기 때문에 코로 숨 쉬는 게 상당히 도움됩니다. 그러면 코골이의 소리를 줄여주는 역할을 하게 되는 게 이 비강 확장기 코숨 플러스입니다. 그리고 제가 개발한 것 중에 가장 신기하다고 하는 게 바로 이건데요. 이거는 코 끝에 있는 소료혈, 이 소료혈을 공략할 수 있는 방법으로 이 형상기억 와이어와 옥을 이용한 기구를 개발해서 이렇게 껴주기만 하면 어떤 현상이 생기느냐. 콧물, 코막힘, 재채기, 또 후비루 이렇게 코의 문제들이 해결이 되는 경우가 상당히 많았습니다. 모든 경우에 다 해당되는 건 아니지만 의외로 코 문제가 특히 뭐 콧물 줄줄 흐르고 재채기 나고 코가 막혔는데 이런 문제들이 요거 하나 꼈는데 해결이 됐다 라고 하는 정말 신기한 사례들이 많이 있었죠. 그래서 그냥 단순하게 코의 문제일 경우에는 요거나 해도 문제가 해결이 되는 경우들이 있습니다. 그래서 정말 단순 코골이인 경우에는 이렇게 이 정도만 해도 되는 경우들이 있더라고요. 그리고 또 하나가 제가 주목한 게 바로 이 베개입니다. 내 체형에 맞출 수 있게 조절이 가능한 베개로 만들었습니다. 사람들이 혀가 큰 사람이 많은데요. 혀가 크다는 건 상대적이에요. 요즘에 이제 턱이 작아지고 구강이 좁아지고 하면서 상대적으로 혀가 커요. 그러다 보니까 아주 얼굴 작은 사람들이 의외로 코를 골고 무흡도 꽤 젊을 때부터 나타나게 됐습니다. 그래서 이 혀를 어떻게 할 것이냐가 또 하나의 화두였죠. 그래서 요 4세대를 만들었습니다. 이거는 혀의 공간을 최대한 확보하는 개념입니다. 이 안쪽이 최대한 구조물이 없어야 돼요. 그래서 혀가 제대로 놓일 수 있는 공간을 만들었고, 또 앞쪽에 이렇게 공간을 만들어서 혀를 여기다 대서 계속 혀의 위치가 앞으로 갈 수 있도록, 뒤로 떨어지는 게 아니고 내가 무의식 상태에서도 혀를 앞쪽에다 위치할 수 있다면 기도가 막힐 일은 없거든요. 그래서 이렇게 4세대를 개발했는데 이게 사람들이 잠재의식을 활용하는 것을 되게 어려워합니다. 그리고 에이 그게 되겠어? 라고 그런 생각도 하죠. 그러다 보니까 이게 4세대가 되게 가볍고 편하다는 장점은 부차적인 거였는데 그게 주가 되고 혀를 앞쪽에다 대고 잠을 자는 경우는 많지 않은 거예요. 성공한 사람들도 반드시 분명히 있죠. 그러다 보니 혀를 어떻게 할 것이냐, 그럼 혀를 훈련을 시키자. 혀의
혀가 늘어지는 사람들 보니까 혀가 힘이 없어서 처지거든요. 그래서 혀를 단련을 시키자 해서 혀를 운동할 수 있는 이런 기구도 개발해서 운동을 시켜봤는데, 혀를 직접적으로 딱 잡아주는 이제 개념의 혀가들을 개발하고, 이렇게 5세대 혀를 잡아주고 턱을 잡아주고 혀를 받쳐주는, 혀를 잡아주는 게 목 안쪽으로 들어가서 혀를 지지해주는 거라서 초기에 뭐 이물감을 걱정하는데, 이거는 뭐 하루 이틀, 길어야 3, 4일이면 다들 적응을 잘 하시기 때문에 이런 걱정을 안 하셔도 되고요. 물론 아무렇게나 만들어서 적응해라, 그게 아니고요. 우리는 이 사람이 잘 쓸 때까지, 잘 적응할 때까지 계속 수정 보완을 해주기 때문에 가능한 일이죠. 구강장치로 인해서 생기는 턱의 불편함이나 치아의 불편함을 줄여주는 효과도 있고, 혀를 잡아주니까 혀가 뒤로 가기도 하지만 아래로도 이렇게 떨어지거든요. 그거를 지지해줘서 구강장치 효과를 좀 증가시켜주는 효과가 있다는 장점이 있습니다. 이 원단이 되게 특수 원단인데요. 체온 상태에서 원적외선이 방출되면서 근육을 풀어주는 효과가 있어서 이 턱 근육, 턱 주변 근육을 풀어주는, 아주 자는 동안에 힐링이 되죠. 이 부분에 막힌 곳을 풀어주면 순환이 잘 돼서 눈이 밝아지는 거거든요. 그러면 자는 동안에 이걸 이용해서 빛도 차단하고 이 주변 근육들, 조직들의 순환을 개선해 준다면 어차피 잠자는 시간 훨씬 더 숙면을 할 수 있는 조건을 만들어 주는 거죠. 저희 바이오슬립 센터에서는 다 이런 것들이 다 제가 개발한 것들이거든요. 또 여기서 직접적으로 다 만들기도 하고, 물론 이런 거는 공장에 외주를 줘서 만들어 오기도 하는데, 베개도 그렇고요. 보통은 다 저희가 핸드메이드로 한 사람 한 사람 장인 정신으로 만들고 있는 솔루션들입니다.